일반 국민이 뽑은 영향력 있는 방송 연예인 티오피오. 1위 유재석. 세대를 초월한 국민 MC. 모두가 신뢰하는 이름. 2위 BTS. K-팝을 넘어 세계를 움직인 아이콘. 문화와 영향력의 상징. 3위 강호동. 예능계의 터줏대감. 강력한 존재감으로 여전히 상위권 유지. 4위 이명웅. 감성의 대표주자. 전 세대를 사로잡은 압도적 팬덤. 5위 신동엽. 예능과 시사를 넘나드는 입담의 고수. 언제나 중심에 있는 인물. 당신이 생각하는 1위는 누구인가요? 댓글로 남겨주세요. 영상이 유익했다면 구독, 좋아요, 알림 설정도 잊지 마세요.